สวัสดีค่ะทุกคน ก็สิมาตอบคอมเมนต์เด้อพี่น้อง บ่าวเพชรพูดถูก แต่สาวมนน่ะ พูดไม่ถูกนะ จากที่ฟังมา บางครั้งก็เก่งเกินไม่น่ารักนะ มันถูกด่าหลายนะ มันเลยบ่น่ารัก เข้าใจเนาะค่ะ เฮ็ดหยังกะด่า บ่เฮ็ดกะด่า เฮ็ดกะด่า บ่เฮ็ดกะด่า ทำตัวเหมาะๆ แมะๆ กะถืกด่า ทำตัวไปหั้นมานี่กะถืกด่า กินข้าวกะถืกด่า นอนกะด่า ไปไสมาไสกะถืกด่าหั้นนะ ข้อยกะเลย มันเป็นการแบบ ข้อยกะเลยเป็นคนที่แบบ เป็นอะไรที่เครียดนะ เจ้าเข้าใจเนาะ คำว่าเครียด แล้วมันกะเลยทำตัวแบบไม่น่ารักนะ ข้อยฮู้โตว่าข้อยบ่น่ารักในโซเชียล แม่น แม่นความเจ้า ข้อยบ่เถียง บ่าวเพชรลาวเป็นคนนั่น เว้า อ้ายเพชรลาวเป็นคนแบบจั่งซั้นแหละ ลาวเป็นคนใจเย็นกว่าข้อย ข้อยเป็นคนใจร้อน ข้อยกะเลยทำตัวบ่น่ารัก ถ้ามันผิดมกผิดใจกะขอโทษเด้อ เพราะว่าเรื่องที่เกิดขึ้นนะ ข้อยบ่ได้มีเจตนาที่ไปหาด่าคนจั่งซั้นจั่งซี้ เพราะว่าข้อยอยู่ของข้อย ข้อยบ่ฮู้จักไผอยู่แล้ว ข้อยบ่ฮู้ว่าเอฟซีคนใดที่มาติดตามข้อย หรือว่าฮักข้อย หรือว่าบ่ฮักข้อย ข้อยบ่ฮู้อันนี้ค่ะ ข้อยฮู้แต่ว่าข้อยถืกเขาด่า เขาเว้าใส่ข้อย ด่าแบบจนบ่มีความเป็นคนน่ะ เจ้าเข้าใจหรือยัง คำว่าด่าแบบไม่มีความเป็นคนน่ะ มันกะเลยเฮ็ดให้ข้อยแบบก้าวร้าว เฮ็ดให้ข้อยแบบเว้าบ่ม่วนเนาะ เข้าใจนะ เธอก็ปากดีเกินมน คำพูดน่ะ ลดลงบ้างจ้า ขอโทษเด้อ ถ้าเฮ็ดให้เจ้าผิดใจ การยกมือไหว้ มันคือการมารยาท ข้อยมีมารยาทสำหรับคนมีมารยาทกับข้อย เพราะชีวิตจริงข้อยนะ การข้อยใช้ชีวิตกับโซเชียลบ่ได้คือกัน ข้อยวางโตข้อยกับในโซเชียลบ่คือกัน ข้อยไปข้างนอก ข้อยถ่อมโต ข้อยบ่ได้ไปก้าวร้าว ข้อยบ่ได้ไปด่าไผละลาน เด้อเอื้อยเด้อ ข้อยสิตอบเจ้าอันนี้ค่ะ หรือเจ้าสิเป็นเอื้อยหรือเป็นน้อง ข้อยบ่ฮู้ ข้อยสิตอบเจ้า อ่อนน้อมถ่อมตน ข้อยอ่อนน้อมถ่อมตน ถ้าข้อยอยู่ข้างนอก ข้อยบ่ได้อยู่ในโซเชียล ข้อยอ่อนน้อมถ่อมตน ไปไสมาไสข้อยกะยกมือไหว้คนที่เขาเป็นผู้ใหญ่ คนที่เขาให้เกียรติข้อย เพราะฉะนั้นเจ้าอย่ามามองว่าข้อยบ่ดี คนที่เฮ็ดใส่ข้อยกะบ่ดีคือกัน ถ้าเธอให้เกียรติเอฟซี คนที่เขารักเธอก็ต้องให้เกียรติเขา เธอก็ต้องให้เกียรติเขา ข้อยให้เกียรติคนที่ฮักข้อย บ่แม่นว่าข้อยบ่ให้เกียรติ อาชีพเธอคือการนำเสนอชีวิตตัวเอง มันก็ไม่ผิด ที่จะมีทั้งคนรักและคนเกลียด แม่นถูกต้อง อันนี้ตามความเจ้าหั้นแหละ ข้อยบ่ว่ากัน คำพูดบางคำของเธอ พี่ก็ไม่แปลกใจว่าทำไมเขาจะยิ่งเกลียดเธอ กะมนกะบอกไปแล้วเด้ อยากซังกะซัง เกลียดกะเกลียด เพราะว่าข้อยบ่ได้ฮู้จักเขา เขามาด่าข้อยเอง เขามาดูถูกดูหมิ่นข้อย สารพัด เกลียดกะเกลียด ข้อยห้ามความคิดไผบ่ได้ หรือเอื้อยสิเกลียดข้อยอีกคนหนึ่งกะบ่เป็นหยังเด้อ ข้อยเข้าใจว่าความหวังดี ข้อยเข้าใจว่าการเฮ็ดโซเชียลนี่ก้าวร้าวมันบ่ดี ข้อยฮู้เบิด พฤติกรรมข้อยน่ะ ข้อยฮู้ดี ข้อยฮู้ดีเสมอ ดีบ่ดีน่ะ คำพูดบางคำของเธอพี่ก็ อ่านแล้วเนาะ อันนี้ยังวัน ลดลงบ้าง อารมณ์ก้าวร้าว ส่วนเพชรก็ปราบเมียบ้าง เธอต้องมีวุฒิอย่างนี้ วุฒิภาวะ วุฒิภาวะที่ต้องเตือนสติเมีย คนเกลียด เขาเกลียด ทำยังไงเขาก็เกลียด ยิ่งเธอปากดี ก็ยิ่งเพิ่มความเกลียด อารมณ์ก้าวร้าว ไหนควรลดก็ลดบ้าง จะเก่งก็ต้องเก่งให้ถูกวิธี เออ แม่น แม่นอยู่เอื้อยเอ้ย ย แม่นความเจ้าหั่นล่ะ ข่อยมันเก่งผิดประเภท แต่เจ้าบ่เป็นข่อย เจ้าก็บ่รู้ เพราะว่าเจ้าบ่ได้ไปฟังคนที่เขามาเว้าให้ข่อยคู่มื้อ ข่อยถามว่าข่อยฟังบ่ ข่อยบ่ฟังดอก ข่อยเห็นข่อยก็ฮู้แล้ว ว่าพวกมันพากันจับกลุ่มเว้าหยังกัน พากันเว้าหยังใส่ข่อย ข่อยก็ฮู้แล้ว ถ้าข่อยบ่เก่งพอน่ะ ข่อยทำใจบ่ได้ เดี๋ยวข่อยไปผูกคอตายแล้ว ป่านนี้หั่น จิตใจข่อยมันยังเข้มแข็งอยู่ บางคนเขาไม่ทำโซเชียลแล้ว เจอถึงขนาดนี้น่ะ ข่อยทำเพราะอะไร ข่อยทำเพราะว่า เพราะว่าข่อยยังอยู่เนี่ย เพราะข่อยยังมีเอฟซีข่อย คนที่เขาติดตามข่อยเป็นแสน ถึงจะยอดลดน้อยลง แต่คนเก่าที่เขายังดูเขายังมี ข่อยบ่ได้หมายถึงว่าเอฟซีข่อย คนเก่าเขาต้องหายเบิด มันก็บ่ได้หมายถึงความว่าจั่งซั้น ผู้บางคนที่เขาเบิ่งแล้วเขาซังข่อย ซังเพราะปากข่อย เป็นเพราะข่อยก้าวร้าว มันก็แม่นอยู่ แต่สิ่งที่ข่อยก้าวร้าว ซุมเจ้าก็รู้อยู่ว่าเป็นหยังข่อยคือก้าวร้าว เป็นหยังข่อยคือบ่ทำโตให้มันน่ารักคือคนอื่นเขา เพราะข่อยคิดซะว่า คนที่ซังข่อยเขาบ่ได้เอาหยังให้ข่อยกิน แล้วคนที่เขาบ่ได้ซังข่อย เขาก็ให้กำลังใจข่อย ข่อยก็ยกมือ ข่อยก็ขอบคุณ มันเป็นเรื่องที่ดี อันนี้หั่น แต่ค่ะ การยกมือไหว้ มันเป็นการมารยาท ถ้าเจอต่อหน้าข่อยยกมือไหว้อยู่ แต่ในโซเชียลนี่ จักข่อยสิไหว้ไผ ข่อยก็ยังบ่ฮู้ ข่อยก็ไหว้อยู่หั่นเด้ ก็สิมีบางคลิป เป็นบางคลิป คลิปใดข่อยไหว้ ข่อยก็ไหว้ คลิปใดบ่ไหว้ ก็สิว่าข่อยบ่ไหว้เลย มันก็บ่แม่น บางเทื่อข่อยอาจสิบ่ได้ไหว้ตอนต้นคลิป แต่พอจบคลิปข่อยก็ยกมือไหว้ นี่ก็คือการมารยาทของข่อย ข่อยก็รู้อยู่ บางเทื่อข่อยเฮ็ดกินแล้ว มาเด้อพี่น้อง มากินข้าวนำกัน ก็สิให้ไหว้ทุกครั้ง ก็สิให้กราบทุกครั้งเลยบ่ มันก็บ่แม่น ถึงเราไม่ได้ไหว้ตอนต้นคลิป ตอนท้ายคลิปเราก็ยกมือไหว้ สวัสดีเด้อจ้า พ้อกันใหม่เด้อจ้า ข่อยก็เฮ็ดอยู่เด้ซะ บ่แม่นว่าข่อยสิไปนั่งชี้มือชี้ตีน ชี้หน้าชี้ตา อันท่านผู้ชมปานนั้น เห็นว่าก็ได้ ข่อยก็เป็นแม่คนแล้ว ข่อยรู้ แต่เจ้าบ่ได้รู้ดอก เพราะว่าเจ้าบ่แม่นโตข่อย เจ้าบ่ได้ฮู้ ของแบบนี้มันต้องเจอกับตัว ถ้าเป็นคนอื่นน่ะ เขาเผ่นหนีจากโซเชียลแล้ว ที่ว่าข่อยยังอยู่น่ะ อยู่เพราะหยัง อยู่เพราะอย่างน้อยก็ยังมีเอฟซีคนที่เขารักข่อยจริงๆน่ะ คนที่เขาฮักข่อย คนที่เขาเข้าใจข่อย เขาโทรมาหาข่อยได้คู่มื้อ ให้กำลังใจข่อย วันเกิดข่อยเขาอวยพรข่อย บ่มีหยังกะซ่าง สุขสันต์วันเกิดเด้อน้องมน ขอให้สุขภาพร่างกายแข็งแรงเด้อน้องมน แล้วก็เวลาข่อยลงคลิปไปวันเกิดข่อย มีเอฟซีหลายๆคน ถึงสิบ่ฮอดพันก็ตาม คอมเมนต์บ่ฮอดหมื่นก็ตาม บ่ฮอดแสนก็ตาม แค่ 10 คนให้กำลังใจข่อย สุขสันต์วันเกิดเด้อน้องมน ข่อยก็ดีใจแล้ว อย่างน้อยก็มื้อนี้วันเกิดข่อย ก็ยังมีคนอวยพรให้ข่อย ก็ยังมีคนอันที่เข้าใจเฮาอยู่เนาะ วันเกิดลูกข่อย มีคนอวยพรให้ลูกข่อย ข่อยก็ดีใจแล้ว สิว่าจั่งใด๋ซะ ข่อยก็ขอบคุณ ขอบคุณทุกเม้นทุกไลค์ทุกกำลังใจเด้อ ส่วนคนใดที่มันมาบ่ดี ข่อยก็ยังบอกแล้วเด้ มาแบบใดข่อยก็ไปแบบนั้น มาด่าข่อย ข่อยก็ด่าคืน ข่อยมีปาก เจ้าสิว่าข่อยก้าวร้าว โอ้ย เจ้าไปฟังคลิปคนอื่นที่มันไลฟ์สดด่าข่อยเด้อ มันเก็บกดมาแต่ชาติปางใดข่อยบ่ฮู้ พากันขุดมาด่า มันน่ารักบ่นะ มันทำโตน่ารักบ่นะพวกนะ มันทำโตเสื่อมเสียบ้านเมือง คือแม่หมอนน่ะ ลาวบ่ได้ทำโตก้าวร้าวได้แม่หมอน หรือว่าน้องอ้น เขาบ่ได้ทำโตก้าวร้าวได้ แต่ก็ยังเอาเขาไปด่าแบบเสียๆหายๆ เอ้า นี่ข่อยสิถามคืนบัดนี้ แล้วคนอื่นที่เขาไม่ได้ทำตัวก้าวร้าวล่ะ ที่เป็นหนึ่งเป็นญาติพี่น้องข่อย เป็นพ่อเป็นแม่ข่อยแบบนี้ แล้วทำไมพวกคุณถึงจับเอาเขาไปด่า ด่าแบบเสียๆหายๆน่ะ เอ้า ข่อยสิถามคืน แล้วเป็นหยังคือข่อยทำโตก้าวร้าวแหละ คือบ่ด่าแต่ข่อยล่ะ ไปด่าหยัง ไปด่าลามปามของครอบครัวข่อยเฮ็ดหยังล่ะ เอ้า ติเตือน ติเตือนได้ แต่ว่า อันนี้ก็ถือว่าเป็นคอมเมนต์ที่ดีเนาะ ข่อยก็บ่ได้ว่าเม้นเจ้าบ่ดี แม่นดีอยู่ แต่ว่า เจ้าจะให้ข่อยยกมือไหว้ ข่อยไหว้ได้อยู่แล้ว เพราะว่าที่ข่อยเฮ็ดมา 7 ปี ข่อยก็ไหว้จนมือข่อยแหว่งแล้ว ทุกวันนี่ ก็บ่มีหยังดีขึ้น มารยาทข่อยมันมีในโตอยู่แล้ว ข่อยบ่เสียมารยาทเด็ดขาด ยิ่งกับผู้หลักผู้ใหญ่นี่ ข่อยไปไสมาไสข่อยก้มเอา ข่อยบ่ย่างผ่านหน้าเฉยๆเด้ แม่นเขายืนอยู่ข่อยก็ก้มไป เพราะเพิ่นผู้หลักผู้ใหญ่นี่ ถึงข่อยสิบ่ได้ถูกอบรมมาในครอบครัวที่ดีก็ตาม แต่มารยาทข่อยมี ผู้หลักผู้ใหญ่ เอฟซี ที่โทรมาเล่นนำข่อย ข่อยก็เว้าค่ะ เว้าขา เว้าจ้า ว่าซั่นจั่งซี้ ข่อยบ่เคยไปทะลึ่งเขา นะ เจ้าบ่ได้มาสัมผัสข่อย ข้อยอาจสิเป็นในโซเชียลก็ได้ เป็นนำพวกคอมเมนต์มันเม้นกับข้อยก็ได้ แต่ตัวจริงข้อยบ่ได้เป็นนะ ข้อยสิบอกให้ แต่ถ้าคนมาด่าข้อยต่อหน้าต่อตา ข้อยก็ต้องด่าคืนนะ ถ้าบ่ด่า ซุมเจ้าสิว่าข้อยเป็นหยัง เป็นหมาบ่ ย้านมันบ่ เออ มันบ่แม่นแล้ว สิบอกไว้ให้ เออ เอาเป็นว่าผู้ใดฮักก็ฮัก ผู้ใดบ่ฮักข้อยก็บ่ได้สน เนาะ คุมื้อนี้ข้อยก็อยู่ ข้อยก็บ่ฮู้ว่าข้อยสิอยู่ไปอีหยัง ข้อยก็บ่ ข้อยอยู่นำลูกข้อยซื่อ ถ้าบ่มีลูกข้อย ข้อยอาจสิจบชีวิตแล้วก็ได้ ปานนั้นพู้นละ ความคิดข้อย แต่ข้อยอยากหนีไปไกลๆ มุดดินแก่นหนีพู้น บ่อยากให้ผู้ใดมาเห็นหนังหน้าข้อย ความคิดนะ ที่ทุกวันนี้ที่ข้อยทนนี่ทนเพราะหยัง ทนเพราะลูก อย่างน้อยกูมีลูก กูต้องดูแลต่อไป ให้เขาโตก่อน เออ นะ ครอบครัวข้อยบ่มีความสุขย้อนหยัง ย้อนพวกคนอื่นมันมาเสือก ย้อนเขามายุ่ง ข้อยก็พยายามที่จะอยู่ แต่เจ้าของบ่อยากยุ่งกับไผอยู่แล้ว บ่อยากด่าไผ บ่อยากตอบโต้ไผ อยากอยู่เหมาะๆแมะๆ อยากอยู่คือคนอื่นเขาอยู่หั้นนะ ค่ำมาตอนเช้ามามีกินกิน บ่มีแล้วก็แล้ว คือใช้ชีวิตปกติเหมือนคนชาวบ้านใช้กันน่ะ บ่แม่นสิมาใช้ชีวิตแบบ เออ มื้อนี้เฮ็ดหยังออกไปเขาสิด่ากูบ่น้อ เออ มื้อนี้กูไปกินข้าวเขาสิด่ากูเนาะ อันนี้คือกันกับเฮาไปกินข้าวข้างนอก สมมุติไปกินข้าวข้างนอก เออ พออาหารดีๆหน่อย หั้นเด้ ไปหาขอเงินคน ไปกู้เงินคน ไปยืมเงินคน นี่นะ มันบ่สมควรเว้า ทั้งๆที่โตบ่ได้รู้หยัง บางเทื่อเงินเดือนบ่าวเพชรลาวออกหั้นเด้ ซะอยากเลี้ยงเมีย อยากพาลูกไปกินอาหารดีๆ อยากพาเมียไปเข้าร้านอาหาร ก็คือบ่คิดไปซะ คือคิดแต่ว่า เออ ยืมเงินคนมา ออกนอกอันนั้นได้ โอ้ย ขายอันนี้แล้ว ขายอันนั้นแล้ว เออ คือเป็นหยังคือต้องมาส่อ คือต้องมาเสือกเรื่องชาวบ้านเขาแบบนี้ คือมายุ่งเรื่องครอบครัวเขามากเกินไปล่ะ อันคนที่มีมารยาทหั้นนะ อยากถามคนที่มีมารยาทหั้นนะ เงินเดือนเท่าใด เฮ็ดยูทูบได้เงินเดือนเท่าใด คือบ่ไปหางานหาการเฮ็ด อันนี้นะ คนมีมารยาทนะ มาเว้าแบบนี้หั้นนะ ทั้งๆที่โตบ่ได้หาเลี้ยงเขานะ คือบ่หาเงินเลี้ยง คือบ่ไปหาอันงานหาการ เฮ็ดแต่ยูทูบ รายได้บ่ หม่องอื่นบ่มีเลย ถ้ามันง่ายปานนั้นก็บ่ได้ให้ข้าเจ้ามาบอกดอก คนเฮานะ เออ มันบ่มีผู้ใดอยากทุกข์ดอก คำว่าจนน่ะ มันทำให้เฮาแบบ การว่าบ่มีกินน่ะ ฮู้จักบ่ คำว่าบ่มีกินน่ะ มันเป็นอะไรที่แสนทรมานที่สุด ถ้าคนมีเขาสิบ่ฮู้ดอก คนที่บ่มีกินน่ะ เขาสิฮู้สึก บางครั้งไม่มีแม้แต่บาทหนึ่งก็ไม่มี เวลาไม่มีเงินบาทหนึ่งไปขอยืมเขา 100 200 นี่เขาไม่ให้นี่ ป๊าดโธ่ น้ำตานี่ไหลลงเพือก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  ซุมเจ้าเคยเป็นบ่ ข้อยเคยเป็นได้ ข้อยมีเงินอยู่ 10 บาท 20 บาท ข้อยไปขอยืมเงินเขา 500 หรือ 1,000 นี่ เขาตอบว่าบ่มีนี่ เสียใจได้ มันเสียใจกว่าคนด่าอีกอันนี้ เฮาขอความช่วยเหลือจากเขาบ่ได้ แต่ผู้ใดแบบว่าเฮาขอความช่วยเหลือกับเขา เขาให้เฮานะ เออ สมมุติว่าเขามี 500 เขาแบ่งให้เรา 200 แบบนี้ ป๊าด เป็นอะไรที่มีพระคุณมากๆเลยกับข้อย ว่าซั่นซะ ก็คือว่าจำฮอดมื้อตาย เออ มียามใดก็สิได้ทดแทน บุญคุณนี่ สิบอกไว้ให้ซะเด้อ บ่แม่นว่าข้อยบ่ฮู้จักความ บ่แม่นว่าข้อยบ่ฮู้จักบุญคุณคน ข้อยฮู้จักเบิด เพียงแต่ว่าข้อยเฮ็ดหยังบ่ได้ เพราะข้อยบ่มี ข้อยอยากให้เบิดนั่นแหละ ผู้ใดสิเคยช่วยเหลือข้อย เออ ข้อยนึกถึงบุญคุณเบิด เออ นะ ข้อยบ่ได้ลืม ทุกวันก็ยังอยู่ในหัว อยู่ในใจข้อยนี่แหละ ข้อยหาเว้าหยังบ่ได้ เข้าใจบ่ อ่ะ ส่ำนี้ล่ะเด้อ